场节目里，继续播送长篇弹词《顾鼎臣》，由周建平、张建国弹唱。请听第三回。 顾鼎臣有身，碰着陆素贞，叫恩结父女。陆素贞呢，送顾鼎臣跑了小桥头，嘿嘿，碰着小鸡毛七虎。毛七虎今朝来个目的，有称踏青是讲，就要看看标致姑娘，识趣呀。那现在辰光看见陆素贞呐，不得了，眼乌珠会得发定，搿人浑身骨头会得动，轻骨头，哎呀，不得了！哎呀，阿福啊，哦，那世界天上会得有这样个标致女人个啊？你不看呀？ 我哪里看啊？哪里看啊？ 看呀！ 哎，我哪里看啊？ 哎，面孔标致那种懂个。 可是这的懂个。 你一只眼睛叫一目了然啊。 哦哟，有啥是也看不到清爽，非常之头的呀。 阿福啊。 哎。 小的，还有个种气呀，叫人看得我山呀，昏噔噔。你看，哎呦，我的理，你看，是个眉毛，微微的能，我有水汪汪，一双小眼睛，真叫一笑倾国倾城。你看你们来不是，你看你个我不的，你看你们经理，移动我，我也能好比那么脚踏神人，哦，这个人还好比么举起仙女，来了下凡尘。啊哈，是老城里娇女。 哎，是呀。啊。你讲啥么？ 哎，是老城里刁女啊。 嘿嘿， 那哈， 我阿福是勿说个，我化妆看得来得个多呀。 哦。 做戏嘛，我也看得蛮多个呀。 哎。 徐龙村里哪弄出个刁女来着呢？ 啊。 嘿嘿，徐龙村里来说啥？其实， 哦哟，毛七虎想发脾气，我也对过，昏腾，徐龙村里最稀奇。我不是呀，你奴才，这个东家勿太对了，讲白点，是那个奴才， 咦， 你懂得啥？ 啊，你自家说这滋味，埋怨我嘛？ 哎呀，徐龙村里向一个稀奇嘛，哎。谁晓得个？ 啊，是个么对了。 还是我少爷会得勿晓得？ 哎，搿么跟你哪会得讲个呢？ 嘿嘿，哎。讲到徐龙村里刁女呀， 哎。 侪是文化高个朋友说出来。 你是文化高个？ 你勿懂个。 哎。 你是当知哦，本是稀奇。 哎。 徐龙村哎， 哎。 徐龙村蛮大个。哦，徐龙村里向只有一家人家，哦，只有住个稀奇啊，哦，别人勿好住个。 哦。 你懂得啥？刁女从前也蹲了徐龙村个。 哦。 刁女么搭稀奇么贴隔壁乡邻，两家头小姐妹也好说个。 哦，原来是个。啊，搿个点怎么弄清爽？ 哎，你勿懂。 哎，搿个怎么弄清爽？ 故事上有个。 哎。 真的是呀。哎。本身也读过万卷书，搿点弄勿清爽，我好去死哉。 哎，对对对对。 哎呀。你还比那凤梨八月王这根。 没，那那你们不对着呢？ 那哈。 凤仪亭浪哪弄出王昭君来，你随便当我侪不懂个，你当我不看戏个，我咋不看个？搿点清清爽爽，嘿嘿。 既然到仔徐龙城不空嘛，王昭君乃不是一样，我就覅等我烦。 啊！ 我好比嘛许仙，欲乘到西游去，还是清明时节雨纷纷，巧遇仙家白首个真，小青天，做么为媒宾嘛，照样嘛甜甜蜜蜜了让两人恩情。哎呀呀呀呀呀呀呀！今朝个事体嘛，再巧不能巧啊！哎，我也是清明游春呀，许仙碰着白素贞么，今朝我碰着这样一个大姑娘，我又蛮好，作兴得当呀，成亲啊，是我心愿，还在机会来的，这良机莫失。这个了，啊，我本身也要再过去再，哎。 哎，少爷，哎，那闲话当然讲清爽啊。一只香炉上，不是好弄个。哎，那边糊里糊涂。 那哈。 有个里向摆着个把种地人，都就是用脚上来打的，你哪弄法子啊？你上趟哪去得了东门外头，打得要死，半条把性命去脱。你搿点少，你真个当心啊！那进去不进去？ 哎，我关照你。 哎。 我们再上去， 哎。 到屋里五百年嘛，没啥客气哉。 哎。 哎，我这里还要当场成婚啊，讲了嘿嘿。啊，对不对？那么你都等我，哎，等了外头。 等了外头是啥？ 打打招呼。说现在，你到屋里向有男人，哎。你到屋里要进来，那么你都等我打个招呼。那么我本身要为好溜出来哇。 那打法子呢？要么我奔到搿搭来，好了，还是要里头有人来哉。 够那个啥，你那笨得来不转弯个呢。 对呢。 哎，是哇啦哇啦，人家来三个。 啊。 打招呼要暗出出个。 哪暗出？ 是啊。 哎。 磕手为好。 哎，搿个倒好办法。 磕上手。 哎，这不过我磕手，你听也听着个。 那么 你不听见哪弄法子呢？我接着是吧？ 是了不对呀，你磕得响点嘛，总归听得见个。 真家伙啊，梆当梆当磕，伤身体个事要你明白，伤身体个。 小鬼也要磕足个。 啥磕足个？ 哦，磕上手嘛伤身体，覅烦哉。磕上手。本身了要赏你2两银子。 谢谢，嘿嘿嘿。搿么我讲出来，你一趟是磕得多，那你还勿出来，磕个二三十声、30声、8声，这是个。 你倒勿磕个二三千声，那那个那不在，你看那么个足够。 啊，勿看你足够，你勿出来嘛，我一直磕下去了。 好个好个，总归磕一声拨你2两。 啊，我跟你讲啊， 哎。 搿么磕手你勿出来， 哎，搿么我最早，我最早，哎，那么我关照你啊，小鬼啊，如果，哎，本人呢，覅瞎敲，我来上那个当啊。 哎呦，忘记脱了。 啊。 还有我搿两日是有点瞌睡了，嘿。 哎。 你不是听我也磕过？ 勿来个。 你搿么哪能回事呢？ 要宾馆。 啊。 要宾馆，要小鬼啊，你那个地方不懂个你。 哎呦，勿瞒你说，宾刚刚伤身体啊。 哎，你也懂的是吧？ 那你想呀， 啊，是那个那不是？ 哎，嘿嘿。 这个，宾一声，还是2两？ 宾一声2两。 啊。 啊，搿么晓得哉，一歇歇搭里磕个50声，宾个50声，是吧？ 要我讲人家覅拨你磕光。 哦哟，那个人家呒不让笑了，还我老实讲，你到府浪向人家叫结棍，那你到人家勿让会得磕光个，宾啊宾勿光个，这天火烧么侪烧光。 哎呀，那个放那个屁啊，狗那个蛋，覅等我烦，我来不及哉，我要追哉，啊哒哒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 哒，搿个实在。奔过来，陆素贞是叫到门口，哎，还朆进门来，毛七虎装得来十分斯文，一些规规矩矩，我的斯文派头，一躬到底。哦哟，哈哈哈，因为大娘子啊，学生仓促了，哎，有礼哉。 娘娘，刚正送脱仔鸡啊，预备回到自家屋里向去。到门跟首嘛，要想拿门推开，听见背后有人，啥人叫抄拿子，规矩倒蛮懂个。大娘娘别转头来一看嘛，哎呀，一位公子，我身浪打扮是么个？娘娘是不是懂道理呀？哟，还礼不周。 搿条声音听了上去舒服些，有回味个，阴森凛凛，最近这样，讲你看得清爽的呀，搿张面孔斑驳也没一点点。哎呀，张一张好像里向没人，那么我想办法要进洞。这个，各位大娘子啊，因为我要出来游春踏青啊，走仔半日，实在嘴巴干煞哉，因此呢，想问你讨杯茶来吃吃。 啊，难不该讲，讨杯茶，搿么娘娘才好回头，茶呒不个，搿么还打发俚走？年纪轻轻搿种人在屋里向来出啥名堂呢？搿搭地方我急要了，别去讲年纪大哉，所以别转身来叫一声，哟，公子，想农家之家，哪来茶水？ 茶呒不个，那么我要进门呀。哎呀，茶呒不个，我实在嘴干呀。哎，你到汤锅水中有一点个。 那么倒说勿出。阿能够是汤锅水，其实娘娘可以讲个。那屋里向没汤锅水，你是杭州的，你不是州的，俺可以讲，是不是娘娘搿个老老实呀？既然如此，请在外边稍待，待我拿来。 哎呀，谢谢你，谢谢你。 是我望准里向去拿汤锅水。 望外头看一看，阿有人经过，呒不。那么小子实在是气呀，要紧，踏进来轻轻叫，拿扇门关一关嘛，门闩，咯噔一闩。 哎哟，娘娘听见声音了，哎呀，搿个人是里向来啥？真的是你的，哪能呀？马上拿着碗，伸手敲点汤锅水，走过来一想，交拨俚嘛，刚就想饭吃，搭俚多多子。娘俚吃仔汤锅水了，混吧，搿饭店生意，呒啥得一顿饭的。所以叫一声，哟，公子，汤锅水在此，请用吧。 看俚了拿过来，搿只手，啊，纤纤玉手，嫩得来，小鬼发现。所以这个辰光，这个辰光嘛，预备这里对俚手心里遮一遮。 娘娘呢，手脚快，一看搿个人是勿大正经，实头个呢，眼睛么东眨西眨，鼻头么熏了熏，心里想转念头，是吧？让我自家当心点，所以到屋浪说过去辰光，已经当心，哎，还是不称我所料。说是做法做法，娘娘面孔一板对仔俚，哎，公子，请你珍重收收。 哎呀呀呀，哈哈哈哈哈哈！啊，大娘子啊，你看上去阿有丈夫那个呀？ 想我农家之夫。 哦，哎呦呦呦，有几多人在？种地人，作孽作孽作孽。哎，作孽，像俺标致面孔嫁拨种地人嘛，真个好一朵鲜花插了牛粪了。哎，王爷，搿么大阿叔，哎，你哪勿懂礼貌个家？客人来哉，应该问一问，请问公子啊，贵姓大名？你哪勿问个家？ 对俚望望，哪种人啥问题啊？勿问你，你面皮拉啥来？问仔呢是还勿得了了。哟，公子，请你饮了汤锅水后吧。 哎呀，我个脾气吧，你勿问我么，我也要告诉你。哈哈，你看我身上个打扮，哎呀呀呀呀，我比个身价大个呢。哈哈，今朝得来碰头呀，能够来让你这个小小茅草屋里蹲一歇，你礼让非金，你晓得我啥个呀？哈哈，你看我个行头不是轧得出苗头，哦哟哟。你看我没，我丑啊丑，读书人，你看我阿比潘宋玉要升三分。我这面孔么来了，搞昆山才说个呀，这个三个像苏州唐伯虎呀。我们昆山人呢，称人是福。我们家家我不是道理，我就在想这贫人皇帝不许我，我说的真是我也有名声。那真的是心之人。我们叫蛮真的，阿爸爹兵部啊，娘舅宰相，皇帝是那个王呀，嘿嘿，说不来听也不行。但是我万分太高兴了，搿哪的，哪哈的，你们看勿中呀。哎，我个人脾气特别特别，各种贵国千金、名门才女啊，我看见仔出气个。啥个道理嘛，你都死得嘞，咯咯里个咧咧，勿像到农村地方个女人啦。哎，我倒看了舒服些个呀。名门才女我看不中，哎，想不到今朝得来个一见钟情啊。看来你们姻缘不难遭遇。你们神功是要恢复的，从今日兵部府上的少夫人，从今你们奴仆人员，是真能我叫你们隐隐相伴，不离个分，富贵荣华成你心。我的呢，王宫里向去兜一圈，这个皇帝伯伯真得真，还可以呢，御花园里去散散心，那叫步上青云，飞升能能能，各种各机会乃是没去寻。哎呀呀，这有千里来相会，好的。我个情人嘛讲拨倷听过哉，倷嘛有什么哉，我们果然欢喜倷个，哎，搿么随便讲吧，哎呀，嫁拨我吧。 哎呀，陆素贞一听，今朝发脾气，倷听人家自家辣叫声，兵部儿子，叫毛俊才毛七虎。地方上出名的花花公子，因为隔壁邻舍我听到一直辣讲个呀，就说勿是去当心啊，该搭个人侪见个花花公子好个，随即里跑，专门到外头强抢黄花闺女的，基本人家有妇之夫，倷哪能法？倷勿得该讲的。娘娘想到俚马上板面孔，操，勿来事个，别人家看见俚好个呀。再一想就是，不灵不灵，让我现在先来劝劝俚，肯听的，让俚嘴子拉得对，所以别转身来呢，面孔还勿对。啊，公子。 嗯，那好。正厅。对住金，谁不料我后进入闯进门。他是一世欺人称的鬼，昆山县那个不知分分明大河江陵门。如今是夫人总得在那地里，只为神仙山阴人，家奴真不爱担心。这还来个缓兵之计。哪缓兵之计呢？男人男人勿来了，周围的人也是少，现在侪是覅搭俚去说，覅搭俚去盘。对，所以勿转身来呢，闲话当中，让我来搭俚讲两声。哟，公子啊。 那哈。想你堂堂赫赫兵部子，孔圣门下的读书人。神医可谓从古时，昨日惊动众乡邻，就做家家不留情，我看你如何面目在困神。想你名门闺女也能配，到将来出人王家不胜君，何必要被人说骂被人称？若是有夫之妇，请你快快走吧。 哎呀，我晓得该有夫之妇，有人来在，本身也觉得欢喜。我又不要说你讲一个，哪怕你讲个八个，只不过分那个呀。那么真的是说啊，一言为定啊！来来来来来，将老鹰捉小鸡这个，我老扑上去。 哎呀，那么娘娘一看不对，你也动手动脚的，哎呀，火了，实在火仔半日个这样，眼睛就来了嘿。哎，实子啊！满腔愤怒气难平，气势摇摇闹不胜。这是啊，你知道贫家女子偷来的，可知享富贵难与之人，速速与我滚出门。你不听奴家良言劝，我若要高声呼唤众乡邻，夫君归来不用紧，你又要勒马你在心。快快滚吧！ 哦哟，你这点啥个不像话人，我被堂堂兵部公子，我又不爱该，那么真定叔叔啊！ 你的为了让跟上来呀，哎呀，发现崩了，没办法，咣当一声，哎呀，救命呀！ 老老远奔过来个人，上一马大一马，双腰头身配，石头铁打，啥人嘛？书里向个主角，陆素贞个丈夫就是林子文。林子文地里种地一笔。本来呢，林子文就是常子文样，说书别过来。常遇春个小辈，边关浪向也有大将呀。现在这个力气大得了种地哈呀，所以该搭个人呐，个个欢迎个。搭林子文感情结好，林子文嘛高兴做，人家有困难的，帮帮人家忙，人家的人手不够的啊，你过来。你个势力铁打定做个，比人家特别大。啦，一铁打水下去，哼，一块泥水上来，像圆台面这个样大的。那么你跟你比当呢，老王你要得你不。那么你想，各种庄稼户当然人人侪欢迎，所以林子文登了小林庄，哎呀，人家得你感情深远。现在么特别关照了。一路哒哒哒哒，刚刚上小桥么，只听见家小个声音了，叫救命！啊！搿是看上去屋里出事体。林子文啪啪啪两个蹬步，两个蹬步哇，旋过去，本来个毛发大水，看见人来呀瞌睡，来不及呀。呜，来不及到门口呢，石头铁打盖盖，听见里向有声音，我晓得苗头不对，拉起来，当一脚，打门也来不及。那么搿种门呢，不来装的。林子文个力道大，当一推门，嘎嘎嘎，哈啷当，破门铁道，幸亏陆素贞勿辣当中，否则门旋下去，受伤，数十个林子文有点讲头讲的。当旋开到里向一看嘛，一个花花公子，十有九呢，那拖了自家家小嘛，家小浪挣扎，搿么气得来眉毛竖，眼睛呆。娘子，你怎样了？ 哎呦，看见男人转来，又定心又急。定心的啥？男人转来有救哉，搿个小姐勿好难为我。这桩男人气力大了，拿起小拿兵部儿子打杀脱这点命个，所以已经凑过来了，那个耳朵不比外甥耳朵，是的，为什么？你就是兵部的儿子，你就放你走吧，覅打杀你，不然可知下次 啊！讲你过后呀，我听见人家讲过个，兵部个儿子叫毛俊才毛七虎，还有尚书旗人，横行霸道，想不到调笑我个家小，那么出去，再转来讲，女人拨人家调戏，丈夫么总归好嘛，还有啥人讲？我家小拨人家调戏，我现在，咦，我家小的也拨人家调戏，也不是13点。当然好，所以面孔上青，今朝覅说那兵部公子，那皇帝个儿子，娘子谁说，我岂肯罢休？所以要紧帮手过来，好实际，闲话我们说下来，啪一记，往里肩壳浪向拍上去，搿个小鬼轻骨头呀，也没分量个，肩壳浪向一张，打了浪，搿身体，嘚儿，还要转身个呢。林子文下，抓，拿俚背心浪向抓一把拎牢么，腾，往上头一拎呀，这个老鹰捉小鸡呀，留下来放一放手，喊一声，滚，出去，腾，一跺头， 不得了了。林子文个气力嘛大仔点，毛七虎骨头嘛轻仔点，不来，当一记往外头推出去嘛，回荡了荡。哦哟，勿来事，勿来事，勿来事哉！当当当当当当。那么死人啊，门槛覅忘记得敲仔呀。嘿嘿，门槛来不及敲，门槛上当一班人望准仔外头，还扑一个吃屎根。哎呦，哈哈哈 哈，一个人步冲上去，脚步头对准背心浪歇歇，拳头举起，朝我打， 啪！哎呦哇，哎呦哇，轻点呀！呀！哎呦，哎呦，真家伙啊，慢点呀！ 搿种拳头结棍个，像打夯这个浪打，关手是半边，阿福阿弟急得浑身抖，搿手里向还有两个人浪看，像你们绍兴师爷之人，打个童儿小郎。昨日书里讲过个，一直跟了了毛七虎背后，看俚今朝是否作，果然如此。闯到人家屋里去，绍兴师爷心里向气愤，预备抱打不平，预备进去帮帮搿位乡下女人个忙个，也想进去，也想轧轧苗头，来的，大审判吧，又凑进去。现在辰光，拿小鬼郎打么就大快人心，绍兴人笑笑，嘿嘿嘿嘿，好哦，好哦。 来来来来来，是呀，哎，搿个人大审判一个，现在审判，我讲对勿懂，你看，这样拿个毛七虎，当当当个拳头打，哦，好， 哎，你认为虚大滔天啦，哎，哪里讲人家不服帖个？ 哎，好。 是要教训。 哎，是要打，好了，打打打，这样打下去。 哦，少去想么。 说不出个，搿种人嘛，打杀死老的害人嘛，再让你看两记。 侬别动哦。 啊。 刚刚两记敲下去了，我还赞成个，哎。进家进家。 哎。 侬看乡下人个拳头这个劲。 哎。 再需要出几拳了，小鬼要断气的。 哎呀，断气个。 哎。 搿可是怎么了？ 断气讨厌的，哦。人命案子发生的，乡下人家人家要光的。 哦。 这个错的多的，好说好说好说。哦，哎，喂，不好弄的。 没得法打的。 哎，打你的 的。不要打的。 林子文，敲过三拳。现在辰光也要举拳头，再要打，听见隔壁那还不能打。蛮清爽喂，搿个人毛七虎到你屋里调戏，外头安排人辣辣把风，哼，要生多两个，再来你一个，不帮我心了。好，难道你们是同党不成啊？ 是啊，我当然是没错的呀。那现在变成你是同党，不是喂，我有时候得耍你。 讲是讲是清爽哎，侬不要误会。 没对，没被弄错呀。 哎，过来讲了哦。 不过过去，稍微当心点是呀。啊。过来讲话了，侬娘是抓了自个吃不消。 跟我想不完个。 哦，没有，没有，没有，你看，你看， 来，来，来，哎呀，请在，请在。 来，来，请在。 那么经过很多个啊，那么老实讲，相貌有人缺，相当有人拉。今朝个前头呢，我刚刚是看见哦，那个小鬼呢叫上书去人，哎，到里头调笑侬老母，错脱错脱，搿种小鬼应该吃上位哦。好，讲得好，既然如此，应该打，啪！ 哎呦妈，这个像那个啥回事嘞？是松香了还是臭的？我弄来不懂哈。听听蛮好听来臭的，临时我讲应该打，那么也是一句的。哦哟，搿叫啥这样子嘛？哦哟，我 哎呀呀呀呀呀呀呀！那慢慢叫，侬慢慢叫动手，我闲话非常得意嘞。是个他个应该打个，侬不要弄手的。不过闲话放转来呢，打没打过的，侬起码吃过的。适可而止，叫紧张紧张，让伊下转了，阿哥是个他无法无天。那么再打下去，小鬼要逃起来。啊，死脱只要还人命的，侬也勿是得的，啊，搿种人呢，啊，侬赔伊条人性命，侬也勿得算个。所以听完哦，到此为止，说来说去，啊，哎，好嘞，啊，勿能动手了，哎。搿老伯伯讲闲话当非常有道理。打杀之人我抵人命，搿种是狗命，我赔伊条命当勿合算。如此说来，看在老张的份上，饶了这个狗杂种。老相公， 哎呦啊！ 下次再敢前来。 哎呦，我就随便那么个子，哎呦啊，哎呦啊，随便那么个。 与我滚！那开， 啊，哎呦，什么？先是当一个，当掉下去呢，勿要紧爬起来，连跌带爬，这个狗子啊，噼里啪啦往中头，啊哇啊哇啊，一大路了喊么，一大路往后头了奔。 好嘞，是的，是的，是的，这个侬关心啊？那么这里拍的，我叫林子文，绍兴人搭伊讲，我们姓皮，姓朱，经过改大改，你对老母非常好啊，对夫妻道义，不要有误会啊，求脱两声。绍兴人跑，林子文呢，气鼓鼓让伊回转去。那么关照阿福阿姨，嚯哟，刚刚看见搿种球队，真个心惊肉跳。要想穿过去帮忙，呒不个点力道，一道拨伊敲伤。哎，如果伊过去瞎东西嘛，反正是要命出刀光了，呒不办法，总算有人去嘛蛮好，要辣角落里向看。现在是要赔了赔，起来过去了，两家头要紧打过来。哦哟，是呀，你作孽哉！哎呦哇呀哇哇哇！哎呦哇哇哇哇哇！ 啊，你都要死快哉啊！哦哟，我本是要去吃勿少铜钿，关照你多当我捕风了望风啊，当心呢，你都死人啊！啊，俺看见我们呢，哎呦哇，哎呦哇，你都俺看见个。 老夫门开定睛，哎。一想回转去，真个吃啥物？只要得伊看，搿是搞怪哉。哎，你懂吗？是什么东家了西家，你唔懂些。那么个头名嘛，最后么看见个阿福无心，哎，半夜说死我两家头打打打怪。哎呀，这样。 哎哟，去那个啦，我本来勾兑勾兑啊，变成了望风，看得我像哇哇抓抓。 我看，阿会得发看见。 哦，你看见个？ 看见个球队砰当砰当咻咻咻嘞。 不是人家你跑来帮忙啊？ 我想个，我想来帮忙，也想奔奔过来嘛，已经两记好，好了的。我想两记好，那么个么还有几道大个算算数。 要死快哉，本来这个两拳头我要熬得了，我现在个几拳头实在吃不消，痛得了不想抢，现在推气推不出来。 那么我想，我想做泥巴个，我想我有心扑了男生了嘛。 啊，蛮好啊，蛮好啊。 还是我顶脱两记。 哎哎哎，对。 哦，也扑着呀，搿人家来求人嘛，我想输哉。 去那个啥？ 我想再上来嘛，别个跟上头自家人好嘛嘛，但也不是哉。哦哟，吹那个噻，啊哇哇哇哇， 我吹那个吹， 哦哟，真家伙啊。 那你再给你稍微收一收。 哦，是，这个东西啊，哦哟。 稍退一下。 哦哟， 这种生活叫难中生配啊，好的是啊。 你说这些死一个了，我说好生配啊，那个死人啊。 人参吃得多啊，肉头 有呀。哦，哎呀，肉头有了，我实在吃不消，我今朝被打得伤头伤头。 那么是呀，那么我咳嗽，你哪侪不听见？ 那个死人我也咳嗽了，我根本分听到声音的。 那么我 想，我咳啥场化？ 我们奔到门口咳不，开门嘛有，原来恐怕呢听不见。一路咳过来，我咳脱64声得了呀。 呀，死快哉，我也咳脱64声，可是我还不能动的了哇。 哦，那么呢， 吹那个啥？ 咳着哇。 我也咳了。哎。 你侪没听见啊？ 侪分听见。 这个不好怪我个，我咳得响个。啊。大概你那里向看见个女人，面孔标致，窝心嘛，有窝心嘛呢，勿听见这呀。 哎，这个倒是应该。这个女的我刚真的是啊，是强的呀，是搭你我刚讲，哇，阿是大娘娘，这是半日天。我死人啊，真正吃的那个苦头哟。哦哟，那个当中不是。 对呀，哎。那么我现在问呢，哎。那个等生活吃了了，那觉着还是合算了，还是不合算？ 死人，那确实，吃生活还是够的啦。啊，当时啊，我往说说还合算的了，我说得了死人了。 我想呀，这个你想有进出的。 啊？啊，有进出的。 有进出的。 啥进出？ 同样吃生活有合算的，有不合算的。 那这个是哪个当讲呢？ 我们来讲，讲拨你听。哎。那么当你想看中，那么比方讲点心里。 哎。 如果你到对呢有点意思的，哎。那么老实讲，拨你到男人生活吃了了，不闲话讲，我性格。 哦。 你呢，女人对我好了。 哎，哎，哎。 那么，老实讲，有合算的哇。 那么哪就不合算？ 反转来讲，哎。那么到里向看中了，哎。那么到那眉毛竖眼睛大，哎。哎呀，那么到丈夫呢，哎。那么穿上十指长啊，十指短啊，哎。这样不来猜呢，当然唔讲是，临时接到仔外头嘛，再拨你到男人吃生活嘛，那么真的还上吊在，心子口眼不闭个。 哦哟。 看得这个，还是看得起不合算吧，对。 那么哎呀，面子个了呀。吹那个啥啊，我根本两回事体，我们合算个。 那么呢，再讲点拨我听听看，哪个合算啊？ 哪不合算叫我在里向，大为阿三同讲说，哎哟，你当我也好也好的嘞。 啊，是真的。 当然王公子是山药。 那么，合算个？ 当然合算个。 合算嘛，窝心个？ 哎，当然窝心个。 窝心嘛，你阿觉着痛呀？ 痛。痛是就痛个，啊， 我心嘛要不大痛的嘛。 我关照你，哎。你快点当我想办法，拿你搿位小嫂，来当我想办法弄过来。那么搿个冤家呢，随便哪想办法当要报仇，啊，听见？ 我懂得，哎。要人家后天吃进食啊，点点在心头。 哎哟，秋啊，后天勿吃进食个，冷天进食，男人个死人啊，被后天吃冷食。 啊，搿么后天吃冷食的嘛。